నమస్తే, హృదయపూర్వక వందనాలు. ఈరోజు మేధా సూక్తము జ్ఞాపక శక్తికి సంబంధించి ఇది చదవటం ద్వారా మేధస్సు అమోఘంగా లభిస్తుంది. జ్ఞాపక శక్తి బాగా పెంపొందుతుంది. ఓ మేధాం మహ్యమం గిరసో మేధాం సప్త ఋషయో దదుః మేధాం ఇంద్రశ్చాగ్నిశ్చ మేధాం దాతా దదాతు తే మేధాం తే వరుణో రాజా మేధాం దేవి సరస్వతి మేధాం తే అశ్వినో దేవావా దత్తాం పుష్కరస్రజా యా మేధా అప్సరస్సు గంధర్వేషు చ యన్మనః దైవేయా మానుషీ మేధా సా మామ విశతాదిమాం యన్మేనోక్తం తద్రమతాం శకేయం యదా సుబ్రవే నిశామతం నిశామహై మయీ వ్రతం సహా వ్రతేషు భూయా సంబ్రహ్మణా సంగమే మహీ శరీరం మే విచక్షణం వాగ్మే మధుమధు దుకాం అవృద్ధ మహామసౌ సూర్యో బ్రహ్మణానేస్తః శ్రుతం మే మా ప్రహాసిః మేధాం దేవే మనసా రేజమనాం గంధర్వజుష్టాం ప్రతినో జుసస్వమఖ్యం మేధాం వదమఖ్యం శ్రియం శ్రియం వద మేధావి భూ యా సమాజరాజరిష్ణుః సదా సస్పతే మద్భుతం ప్రియమింద్రస్య కామ్యం సనిం మేధా మయాసిసం యాం మేధాం దేవగణాః పితరచ్చోపాసతే తయా మామధ్య మేధయాగ్నే మే దావినం కురు మేధావ్యకం సుమనాః సుప్రతీకః శ్రద్ధామనాః సత్యమతిః సుసేవః మహాయశాధారయిష్ణుః ప్రవక్త భూయాసమస్మై చ రయా ప్రయాగే నాశయిత్రే ఫలా సస్యా రుసా సౌపతి కామసో అతో తతస్య యక్ష్మాన్ మపాపా రోగనాశినే బ్రహ్మవృక్ష పలాశత్వం శ్రద్ధాం మేధాం చ దేహి మే వృక్షాధిప నమస్తేస్తు అత్ర త్వం సన్నిధౌ భవ. ఇతే మేధా సూక్తం సంపూర్ణం. యచ్ఛందసా వృషభో విశ్వరూపః ఛందోభ్యోత్ అమృతాత్ సంబభూవ సమేంద్రో మేధయా శృణోతు అమృతస్య దేవధారణో భూయాసం శరీరం మే విచర్షణం జిహ్వ మే మధుమత్తమా కర్ణాభ్యాం భూరి విశ్రువం బ్రహ్మణః కోశోసి మేధయా పిహితః శ్రుతం మే గోపాయ. ఓం శాంతి శాంతి శాంతిః. ఓం మేధాదేవి జుషమానాన ఆగా విశ్వాచే భద్రసుమ అస్యమానా త్వయా జుష్టా ఉదమానా దురుక్తాన్ బృహద్వదేమ విదతే సువీరాః త్వయా జుష్ట ఋషిర్భవతి దేవి త్వయా బ్రహ్మగత శ్రీరుత త్వయా
जुष्टचित्रं विन्दते वसु सानो जुषस्व द्रविणो न मेदे मेधा मयिन्द्रो ददातु मेधां देवी सरस्वती मेधां मे अश्विनावुभ वादत्तां पुष्करस्रजा अप्सरासु च या मेधा गन्धर्वेषु च यन्मनः दैवे मेधां सरस्वती सा मां मेधा सुरभिर्षु सदा स्वाहा आमां मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगति जगम्या ऊर्जस्वती पयसा पिन्वमाना सा मां मेधा सुप्रतीका जुषतां मयि मेधां मयि प्रजां मय्यग्निस्तेजो ददातु मये मेधां मयि प्रजां मयेन्द्र इन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्यो भ्राजो ददातु ॐ हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् ॐ शान्ति शान्ति शान्तिः।